অ্যাকশন। আর না সোনা রে বাবা, ইতা মাত ইনো মাতিয়া কুনু লাভ নাই। আইও বাড়ি যাইগি। যদি তাইন টানাটানি করে না, মাতামাতি করে, মাঝে মাঝে বার কইব। আইও বাড়ি যাইগা। কিতা? ধর, আগো ভাই। ই কিতা, ই কিতা, আপনে আমার আতো ধরলা কেনে? আচ্ছা, রইন। ও ভাই, ধর। ও ভাই, ধর, বাড়ি যাইতে কবে? এরে, আমার আচ্ছা রক্ষা। কিতা? আমার বাড়িত যাইবায়, থানাত ফোন দিমু, পুলিশ আইবো। এর বাদে মোকাবেলা দিয়া যাইতায় অইবো ছুটিয়া। আমার ভাইর 3 বছরর রুজি খাইরে তুই। জি না, আমি না যাইতাম না আপনার লগে। তাইন ছাড়া আমি যাইতাম না। আমার ভাইয়ে ঘুমো বেগুয়ায় তোর লাগি, ঘুমো বেগুয়ায় তোর লাগি, তা হকল তাই। তুমি জি না, ও ভাই, আও তুমি। এরে, আপনার জুলুম করবেন না বললাম। মারে না, মারে। ও বউ, কিচ্ছু করার নাই। আমার বড় ভাইয়ে এখনো আমারে পিটে। বেজার অইও না, দেখি তোরে লইয়া আইতাম পারিনি ভাইর কান্দাত। যাও, কুনু অসুবিধা নাই। না, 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 বালা আছি গো মাই, বালা আছি। তুমি যাই হোক, মুখো গো মাই, তুমার যে মিষ্টি পলাও গো মাই, চিনো না চিনো মাতাইল, তো যাই হোক, তুমি সংসার করতে পারবায়, বাবা। তুমি তো অলিচ্ছা, আমি তো চিনতাম না তুমারে। রো গুলামর ফুয়া, বিজাংরা। আমি একটা জিনিস বুঝলাম না, মেলাইও না খালি। তুই বেটির লগে কে? তোর চাচি, আইজকু বিয়া করি লইয়া আইছি। আইজকু বিয়া করি লইয়া আইছো নি? ও। ও মাই গো, কিতা গো, বালা আছো নি? তুমার বাড়ি কই? চাচি বেটি, বাড়ি তুমার কুন জাগাত গো? কই থাকি আইলা বেটার লগ ধরি? হাজির বাজার থাকি আইছি। তোর বা তুমি কম মাতো। তুমার লাগি আসলাম আরো বেটিরে মারিয়া আমি। ও বা, হুনো, হুনো, তুমার তো বেজাল হুনার মতো টাইম নাই, বুঝছো নি? তুমি এ বেটার টেকা পাইতায়, এ বেটায় তুমারে দৌড়ার, তুমি দেখিয়া অইন্য আটিতায় নি, হি? তুমি দেখিয়া অইন্য দৌড়িতায় নি? ও যে ধাক্কা খাইছো, ইখান অইলো এ গাছ, এর মাঝে নিচে অইলো এ গাছর দেখরায় নি কি বড় বড় জোর, যুদি আমার বউ ধাক্কা খাইয়া পড়তো, নাকাড়ির টেমও ভাঙ্গিয়া গেলাগি অনে, ছুটিয়া গেলাগি অনে, তাইর ডাইস বাইস উল্টি গেল অনে, হে? যে কুনু দিন দিবা বাড়ি রাস্তাঘাটে দৌড়িতে একটু খেয়ালে দৌড়িবায়। আচ্ছা, দেখছো? পরে কিন্তু কইও না যে ভালা লাগের না আমার। কিতা বে? তুই আমারে চিনরে না নি? এরে গো, ই কে? চিনতায় না। ই আমার গাঁওর ভাতিজা, তেনাই মিয়ার ফুয়া মনাই মিয়া। ও আচ্ছা। অ্যাকশন। এরে গো, কইতাম নি বাড়ি ঘরর ঠিকানা? খবরদার, ভাতিজা ইগুরে দিও, কইলে অসুবিধা আছে। আস্তা গাঁও জানিলেই। হাফ, কই বেটি আর? এ হাফ কিতা কয়, এই? দূর বা, আমি আমার জামাইর কথা কইরাম। হাফে মারে ফট, আর জামাইয়ে আমারে মারে চাপটি দি। ভালা তো করছি। তোর খাইছলত বেশি ভালা, ওটার লাগি মারি। ও ভাই, না। ও ভাই, আয়। ও ভাই, আয় কইছি। ই কিতা মাতছস বে? আমার ভাইয়ে কিতা মদ গাঞ্জা খায় নি, কিতা দেখছস কছাই? ইটা কুনটা নাই বা? হ্যাঁ? কম্বলেদি টান দিলে নি তুমি বেটা? কিতা বারো? কম্বলেদি টান দিলে তুমি ও বেটা। বা, তোর বাচ্চা, তোর মামুন তোর লাগান পাইলে নি, আমার ভাইর বয়স কম। এখনো লাগে নিপিল খায়। আমার ভাই আপের তো গিয়ে বুলে তা খাইবো, টান দিলে কিতা খায়? মানে কিতা বুঝাইছে? এই, মুখেদি টান দিলে কম্বলেদি তুমি বেটা। কিতা বুঝাইতে চাইছে? কিতা বুঝাইতে চাইছে? মারো কেন? ওখানে যাও, ওখানে যাও। বালাই যাও। না, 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 কই যাও? কই যাও? দাঁড়াও, নেবো। ওখানে কিতা? কিতা? অ্যাকশন। কিতা, কিতা? কিতা কইলে তুই? কিতা কইতে চাই, দেখলে নেনতে শুনতে কইনা লইয়া আইছো। এর লাগে। তুমি আমারে মাতরায় কেনে? আমার লগে ইতা করে কেনে? আমারে মারে কেনে? তোমার ভাই বিয়া করে লইয়া আইছো। তোমার তান দয়াজনের লাগি আমার তো নাই বাত। মা মরিয়া গর্দনাত গছাইয়া গেছইন তোমারে, আর মাইজি মরিয়া গর্দনাত গছাইয়া গেছইন তারে। ওই তা কিতা হুনি রে? কিতা হুনতায়, বিয়া করে বউ আনছো? তুমি এক বউ আনি না কেনে পাইলে? এই, ই কে? এই, ই কে? কিতা মাতরে বেটি? ওটা হইতে দিমুনি আমি আমার বালা বাতো চাই। এই বেটি, এই বেটি লগ লাগি, কল লাগি। এই বেটি গার্জিয়ান ছাড়া কোন বিবেকে আমার ভাইর লগে আইলে তুই? কোন বিবেকে আইলে? এই বেটি। জি না, গার্জিয়ান ছাড়া নায়। এ? আপনার ভাই আমার জুরে বাগাইয়া আনছে। কে বাগাইয়া আনছে? তা কিতা হুনি রে? ও আলি, ও আলি, আমরার একটা বংশর নাম ডাক আছে রে, ও ভাই রে। ও কিতা করলে আমার ভাই কই? আমার ভাই কই, এ কল লাগরি হুরি, এ কল লাগরি বেটি, এ লগ লাগরি বেটি, বাগিয়া হুরি বেটি, আমার ভাই বাগাইয়া লইয়া আইছত। আপনে ইলা ব্যবহার করা কেনে আমার লগে? কিতা? অত সময় মাতিছি, সম্মান করছি। আর কিন্তু সহ্য করা সম্ভব নায়। দেখো নি, তোমার তিবিল ভাইয়ের বউ কিলা মাতে। আমার তিবিল দাদায় কুন্তাও চিনো না, দিন দুনিয়ায় কুন্তা চিনো না, ফুপ্পা চিনো না। ইয়া, এ বলে ব্যাপারে ধরিয়া উঠন যায়। যা গো, আচ্ছা, করে বাগান নাতনি গো। অ্যাকশন। এরে, ছাড়ি দেও কইছি, ছাড়ি দেও কইছি, নাইলে আমি কিন্তু গাঁওর মাঝে ডাকিয়া কইমু, ছাড়ো। কোনো মাত না। আমার ভাই নষ্ট করছো তুই, ও ভাই আয়। এরে, এরে, ছাড়ি দেও কইছি। কিতা? আমি অখন গাঁওর মাঝে দেখা কইমু। কিতা দাও, এরে, একে এখনো না আছে, আমারে বাঁচাও। ওই তো বুড়া আমার লগে কিতা করে? গুন্ডিস না, গুন্ডিস না, আমার ভাই কই, ও ভাই আয়, আমি থানা এরে, ছাড়ি দেও কইছি। বহুত সহ্য করছি, আর না। এরে, গাঁওর কেউ আছো নি, সকালে আও, আমারে বাঁচাও। ওই দেখো বুড়া আমার লগে কিতা করে। কিতা বা, মন্তাজ ভাই? ও বুড়া বয়সো কিতা আবার বিয়া করলিছো নি? দূর বেটা, ওই যে। অ্যাকশন। ওলা মারি না, ওলা মারি না। ইয়াল্লা, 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 কইতাম পারি না। এই, এই, বেখাইছলত বেটি, বেখাইছলত বেটি, আমার ভাই কই বুঝবাইবে। একবারে না নিম কইতাম নি, অখনো সময় আছে, আপনে ব্যবহার ভালা করউক্কা। মাতছো না। ও মন্তাজ ভাই, তুমি তো কোনো না কিতা করতা, কই যাইতায়? যা বাবা, আমি গেলাম। আমি যাইরামগি। দেখছত নি? মারতে পারছে নি কুনটা? বুঝবো আন। আর তো লাঠি থাকলে এক গারু আবার তাকে আটি। আমি কিতা করতাম? আটিল। তোমার বেটা আটিল। ইনু আইবো, কান টানলে মাথা আইবো। আটিল। ভাই নষ্ট করলি। অ্যাকশন। আমার বাড়িত নাই কুনুগু, ইনো যে আইতো। আপনার ভাইরে ফোন দিয়া আনউক্কা, তার লগে আমার বুঝাপড়া আছে। বাবারে, মূল ঘটনা হুনো। আমার 3 বছরর হিসাব নাই, ওয়ার্কশপো হে যে আছিল, হে যে ওয়ার্কশপো আছিল, আগে আমারে হিসাব দিতো, আইনা ভাই, অগুন রুজি করছি, অগুন তো আমি আমার তার একটা ভবিষ্যতর উপায় করলাম, আমার এগুর একটা ভবিষ্যতর উপায় করলাম। 3 বছর ও উন্ডায় নিবা। তাইন কিতা করে? বলে আমার বিয়ার বয়স অইছে না। আরে বাবা, ইখানো রাগ গুছা করিও না। হুনো, মন্তাজ চাচার তুমি অলি চাচার লাগি কি মায়া আমরা তা দেখছি রে বাবা, বুঝছো নি? আর বড় ভাইয়াইন্তর গেছে হুরু ভাইয়াইন নানি কুনু সময় বড় অইন না, সব সময় হুরু থাকইন, বুঝছো? আর মায়ার ভাইয়াইন থাকইন, বুঝছো নি রে বাবা? তুমার লাগি যে তুমার ভাইর কত মায়া, ইখান তো তুমি নিজেও জানো। আর বেটায় তো মায়ার টানে কইরা, তুমার এখনো বিয়ার বয়স অইছে না, তাইন সহজ সরল মানুষ। অতা কথা মনো ধরিয়া বইলে অইবো নি? ওগো, ই আমার চাচায় তুমারে কতদিন থাকি চিনইন বা তান লগে কতদিন থাকি তুমার প্রেম বা সম্পর্ক? এক মাসর লাখান অই যাইবো। এক মাস? কিতা বেটা চাচাজি? এক মাসর প্রেম করিয়া বেটি আনিলছো নি বাড়িত? প্রেম কিলান অইলো? আর কইও না, রং নম্বরে ফোন মারছিলাম। ও তানর মোবাইলো গেছে। বাদে? আর ও তো মাতি মাতি তান বাড়িত গেছি। ও, তান বাড়িত গেছো? অ্যাকশন। বুঝছি, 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 বুঝছি। ওগো, দেখা কুন জাগাত অইছিল বেটার লগে? কুন পার্কো? তাইন আমারে গাড়ি দিয়া লই গেছইন, আমি চিনি না। তুমি চিনো না নি? কই লই আইছলা পরার বেটিরে? ও টাউনো। টাউনো লই আইছলা নি? বুঝছি। দাঁত মুখ বালা নি, সবটা দেখছো নি? ঠিক আছে নি? সবটা ঠিক আছে। তুমি বেটি লইয়া খাইতে পারবায় নি? অয়। তুমি বালা পাইয়া তো আনছো। ও মন্তাজ চাচা, কিতা করবায়? তুমার হুরু ভাই রে বা, বুঝছো নি? অনেক ভুল করিলাইছইন, বেটায় দেখরা চিন্তা করিয়া রে বা, বুঝছো নি? বেটার বয়সে একবারে উল্টা ধরিছে। অখন তুমার কথা যুদি চিন্তা করইন, তাইলে তাইন কয়বরো যাইবা গি, বুঝছো নি? আর আসলে চাচা অইছে গিয়া তুমি বড় ভাই তানর, আর বড় ভাইয়াইন্তর গেছে হুরু ভাই যত বয়স অয় না কেনে, লাগে হউ ছোট ভাইও 5-6 বছর বয়স চলের, বুঝছো নি? তো তান বয়স তো মেলা বয়স, তুমার বয়স কত অখন? ও তো 50-র অন্তত গিয়া। ইন্না লিল্লাহ, ডাকাতি করি ফালাইছইন। তাইন আর কিতা পাইলতা, সোনার চাক্কা পাইলতা নি? 50 বছর অই গেছে বেটার, অখনো খালি ভাইরে বিয়া দিমু, বিয়া দিমু কইরা, আর কুন দিন দিতা রে বাবা? অখন যেহেতু বিয়া করিয়া লইয়া আইছইন, বিয়া শাদি করিয়া লইয়া আইছইন নি? বিয়া শাদি করিয়া লইয়া আইছইন, আর কিতা করবা, ঘরো তুলো, বুঝছো নি? মারলেও তুমার, কাটলেও তুমার, আর যত চিল্লাইবা মানষে হুনবো, তুমার তানো শরম রে বাবা, কও কিতা করবা? অ্যাকশন। দেখতায় পারো ভাঙ্গা ঘর, ভাঙ্গা দুয়ার, যেমনে মনে চায় কাপড় পিন্দি আটটা বইলে না। আমার বাইচ্চা এবং আমার ভাইর লাগি প্রচুর টেকা আমি ব্যাংকো জমা করি রাখছি, যুদি বিশ্বাস না অয় অখন গিয়া জিকা করো, অখন গিয়া দেখো আমার অনেক চেক বই অকলতা আছে, কিন্তু আমি নিজে অ্যাকশন। ভাই ভাই করি করি আমার জীবন শেষ, তবে আমার কুনু দুঃখ নাই, আমার কুনু কষ্ট নাই। যুদি আমার ভাইর বউ ধরিয়া চলি যিতে পারে, আমার ভাই গিটারে লইয়া থাকতে পারে, আমারে মায়া করুক না, আমি ইটা চাই না। আমি যেখানর লাগি দূরই রাখছিলাম, আইজ তো আর ইখান ঘটি গেল, আমার আর কুনু দুঃখ নাই। ও ভাই, আমি ভুল করি লাইছি রে বা, আমারে মাফ করি দিলাইও। আও, আমার ভাইর বাবা তুমি যাও। আল্লাহর ওয়াস্তে আপনে আমারে মাফ করি দিলাউক্কা। অ্যাকশন। মাই গো, সোনার মাই, হুনরা নি, তাই ছবি দেখাত গেছিল নি? কি জাতর ছবি দেখার নিশা অইছে? আচ্ছা, ছবিত নায়ক নায়িকা কে আছলা? শাবানা আর আলমগীর। বালা, বালা, শাবানা আর আলমগীরর ছবি। কাহিনী কিতা আছিল ছবির মাঝে? কাহিনী গো, যে দুঃখ, ইটা কইয়া লাভ নাই। শাবানারে নানি ভুল বুঝি আলমগীরে যে মাইর মারছে, আল্লাহ, ইটা কওয়ার, আমি তুরা লাগি কান্দি দিলাম। আর কেউ শাবানারে আটকাইতে পারছইন না? না, না। অখন মনাইয়ে সুমনা বেগমরে পিটিবো, সুমনা বেগমে খালি মাইর খাইবা। আল্লাহ গো! মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা, মুখ এটা। আল্লাহ গো, আমার কমর নিচে এই, এই। 100 দিন উঠিয়া কইছি, 100 দিন উঠিয়া কইছি, 100 দিন উঠিয়া কইছি, টিভি দেখাত যাইস না, বাড়ি ও, বাড়ি ও, বাড়ি ও, বাড়ি। আস্তা দিনে কাম কাজ করি আইলাই করো, আইয়া দেখা যায় তাই নাই। ও বাড়ি কোনে, ও বাড়ি কোনে, ও বাড়ি কোনে, ও বাড়ি কোনে। তোমারে আমি কতবার কইছি, একটা টিভি আনিয়া দিতা, তাও দেও না। আমি তোমারে টিভি আনিয়া দিতাম, আর তুমি সবতা কাম কাজ দুনিয়ার তুমি খালি টিভি দেখতায় সারাটা দিন। মা বাপে কিতার লাগি তোমার অ্যাকশন। বইন গো, আমারেও তুমি মাফ করি দিও, তবে তোমার কাছে একটা অনুরোধ রে গো বইন, কুনু সময় আমরা ভাইর ভাই সম্পর্কটারে নষ্ট করিও না। ভাইসাব, আমি আপনারে বহুততা কইলিছি, আর আমি চাই আমরা সব একলগে থাকতাম। আপনে আমারে মাফ করি দিলাইবা। না, পাও ধরা লাগতো নায়, সুন্দর অইয়া চললেউ অখান অইবো। আপনারারে কইরাম, আপনারা আমরার লাগি দোয়া করবা, যাতে বুড়া বয়সে আমরার ভাই ভাই সম্পর্কটা বজায় থাকে। অ্যাকশন। ভালা করছি গেছি, যেহেতু মাইর খাইছি আরো যাইমু। ইতা কইলে, যেহেতু মাইর খাইছি আরো যাইবি। পুরা ফুট ফুট করে। এই বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা না। আতে, আতে, পুরা ফুট আতে। হুনো, হুনো, আরো যাইতে আনি। পুরা ফুট ফুটে কাড়া। কাড়া কইছি। ওই, মতলব, ওই, ওই, এই, পয়সা দে না। বাবা রে, দৌড়িয়া তুলতে পারলে নিবে রে, রে। এই, এই, পয়সা দে, আমার কইলাম। আমার এমরা লাগস কন্ট্রোল your মুখ, নাইলে ওলা মারি ফালাই দিমু, ও, ভাই, কইয়া দিলাম, আমি ওলা মারি ফালাই দিমু, ভাই। ও, মন্তাজ ভাই। ওলা মারি ফালাই দিমু, কইয়া দিলাম, ভাই। অ্যাকশন। ও ভাই, তুমার মনো কুনু কষ্ট রাখিও না রে বা। আমি আগে যেলা আছলাম, অখনো ওলা আছি। আমারে আল্লার রাস্তায় মাফ করি দিলে, আমি এক ভুল করিলাইছি। হাছা কইরে নি রে ভাই? ভাইর উপরে কষ্ট রাখিস না। ভাইয়ে যে কারণে তোরে মারি, যে কারণে দৌড়াই, শাসন অইলো দুনিয়ার সবচাইতে বড় জিনিস রে ভাই। যত বেশি শাসনো রাখতাম পারমু, তত বেশি শাসনে কথা কইবো। তার লাগি ভাইয়ে তোরে হুরু ভাইর লাখান দেখি দেখি মারতাম। কইলজাত রাখতাম, মনো জাগা দিতাম। আর যেহেতু বিয়া এখান করিলছস, বইন গো,